이 친구가 처음 봤을 땐 잘생김을 모르겠는데 다시 네. 노아가 지금 현재 팔로워가 1,400만 명이에요. 야, 좋아요가 40, 좋아요가 400만 개야. 좋네. 노아의 좋잖아요. 이게 좋은데 패션이 뭐가 중요합니까? 노아의 패션이 없는 거예요. 노아의 매력은 연기력이 일단은 되게 생각보다 탄탄해요. 몸이 좋네. 어떤 몸도 탄탄하고요. 축구도 했네, 축구했네. 근데 배역의 뭔가 커버리지가 넓지는 않은데 그 특정 역할, 약간 하이틴물에 나오는 그 남자 주인공 역할은 정말 잘하는 것 같아요. 우리나라랑 비교하면 누구일까요? 비교하면 하이틴물에 요즘 누가 많이 나오죠? 하이틴물이 있나요 요즘? 저 몰라요. 에이틴. 에이틴의 그 아저씨가 생기네? 지진이 닮은 아저씨가 생긴 애가 어딨어요? 머리 이렇게 내리네, 앞머리 내리네. 걔 약간 옷 이상하게 입는 걔 누구야? 걔 국민 동생 걔. 국민 동생이 누구야? 남자 진구? 에이, 친구는 좀 매력이 달라요. 친구는 시골 아저씨 같고. 걔 약간 진돗개 같이 생기지 않았어요? 아무튼 넘어가요. 저는 이 아무튼 노아 추천. 네, 이 배우가 나오는 걸 한 번이라도 보게 되면 넷플릭스에 좀 더 다음까지 빠져들 수 있지 않을까 생각이 좀 들어요. 그래, 그런 거 좋아. 프로야구의 재미를 들으려면 좋아하는 팀이 일단 있어야 되거든. 이것도 좋아하는 배우가 하나 생기면 점점 하나둘씩 정복을 하면서. 맞아. 진짜 작은 영화들까지 계속 보게 되잖아요. 그치. 저는 500일에서 저는 진짜 다시 한번 보고 싶네. 얘기 나오니까. 두 분이서 같이 보시면 되겠다. 무슨 소리세요? 그러면 대신 사모님은 우리 엄마랑 뭔가 놀고. 파이투7 그게 알토론 엘친이 나오는구나. 알토론 엘친 요즘 뜨잖아. 뜨나요? 요즘 떠. 친구분인 줄 알았어요. 스타트랙 말고 여기 없는 게 있는데 알토론 엘친 요즘 못 보고 있는데. 생각보다 넷플릭스가 이제 진짜 전략적으로 작품들을 수급하는지 그렇게 막 풀이 많지는 않더라고요. 그쵸. 그래서 저 다른 OTT들하고 좀 섞어서 보기는 해요. 뭐 봐요? 같이 보는 게? 저는 좀 많이 구독해서 카카오페이지는 신작 중심으로 신작 할인 판매할 때 보고요. 제가 직접 결제를 해야 되기 때문에 그리고 그 왓챠플레이도 보고 유플릭스라고 이제 유플러스 쓰게 되면 연계되어 있는 TV랑 연결할 수 있는 그쪽도 보는데 각각 성격이 다 달라가지고 그리고 수수에서도 보고 있고 왜 이렇게 많이 보시는 거죠? 인생이 낙이 없는 거죠. 맞습니다. 아니 다들 큐레이션하는 정확히 가져오는 콘텐츠들이 너무 달라요. 메인 큐레이션을 봤을 때도 여기는 이걸 중심으로 하는구나, 여기는 이걸 중심으로 하는구나가 달라가지고 사실 작품 찾기 되게 어렵잖아요. 그래서 저는 작품을 좀 메인에서 빨리빨리 찾는 편인데 이 메인이 질릴 때 다른 메인으로, 또 여기서 질릴 때 다음 메인으로 검색해서 찾진 않으니까 좀 많이 쓰게 되는 것 같아요. 오케이. 우리 지연 씨 했나요? 그 베스트 원? 네. 9 to 5였지? 9 to 5는 좀 9 to 5 아니야? 지금 5 to에 8 to 5 집에 가고 싶으시구나. 가고 계시는 거 아니에요? 졸려 죽겠네. 지금 집에 계신 거 같아요. 지금 그 레스토랑으로 가야 되는데 거의 지금 요즘 주말이 연예인 스케줄입니다. 매니저 하면 주세요. 큰일 났어 지금. 내 제품이 지금 매니저인데. 자, 그러면 우리 결론을 끝맺음을 맺어야 되는데 이게 로맨틱이 솔직히 내가 관심이 없어서 어떻게 끝내야 될지 내가 종잡을 수가 없어요. 지금 혹시 연애하고 계신가요? 이런 그 로맨틱 관련된 이런 경음악 따라주세요. 경음악 이걸 경음악이라고? 아니면 한가위 TV 연예 노래 있어요. 왜 결혼식 음악 틀죠? 여러분 로맨틱 영화 잘 보고 계신가요? 사랑을 하고 계세요? 이거 약간 라디오 DJ 나오는 로맨스 영화 초반 도입부. 지금 옆에 있는 사람에게 사랑한다고 한번 말해보세요. 왜 어른인가? 아끼지 마세요. 아끼면 똥대. 그래서 여러분 똥대지 마시고 사랑해 주시고 아껴주시고 밀어주시고 당겨주시고 좋아요 눌러주시고 구독하기 눌러주시고 후원해주시고
후원에 그래 되게 빡빡 후원 됩니다. 네. 빡빡 후원 한 5만 원어치 한번 시원하게 한번 네, 해주시고요. 아울러 뭐 넷플릭스에서 만족하지 못하시는 분들은 다양한 뭐 카카오 페이지나 뭐 그런 거 있잖아요. 그런 거 좀 구독하셔갖고 그 사이버 세계에서 한번 빠져보세요. 이 현실 세계의 사랑에 대한 연습 한 번씩. 마지막으로 한번 하실 말씀 없으십니까? 네. 아, 근데 되게 재밌었어요. 근데 맞아. 이게 소감을 안 들어주나? 되게 재밌었어요. 소감 소감 들어봐 주세요. 네, 소감. 되게 처음에 엄청 떨렸는데 약간 아무 말 해도 된다고 해서 정말 아무거나 하는 그런 느낌이라 재밌었고 다음에도 불러주세요. 다음에는 무슨 편 해볼까? 정치 편은 이제 홍경영 아저씨 네? 영입할 거고. 이야 역시 잘 나가는 팟캐스트. 로맨틱 말고 뭐 또 무슨 장르 또 좋아하세요? 사실 장르를 그렇게 가리진 않는데 공포 호러 쪽만 못 보고 나머지는 좀 고르고 보는 편이에요. 공허 빼고 일단 공포도 나중에 해야겠다. 나 아메리칸 호러 스토리 너무 좋아. 이거 공포가 아니야. 공포 막장이야. 근데 다큐류도 좋아해요. 다큐. 그리고 좀 더 좁혀가지고 한국 2000년대 영화들은 뭐 장르 안 가리고 다 보거든요. 배우 특집 해도 되겠다 언제? 그렇지. 좋은데요? 재밌겠다. 역시 아이디어가. 노아원 보고. 노아. 노아 할 때 노아 어떠세요? 좋지. 불러주세요. 제가 뭐 들어볼게요. 우리나라에 노아 팬카페 같은 거 있나? 이제 생기지 않을까요? 네가 만들어. 이분이지. 사람이세요? 그래서 배너 광고도 받고. 아니 요즘 너무 잘생겼어요. 잘생기긴 했어. 그쵸? 잘생기긴 했어. 여러분 여성분들 좋아에 푹 빠져보시고요. 그리고 다시 한번 드리지만 사랑하시면서 넷플릭스를 또 보세요. 이게 뭐야 이게? 여러분 안녕. 오늘 개판이다. 졸려. 잠 자세요 잠. 중간중간 삐 많이 해주셔야 될 것 같아요. 통편집